হেশমেশ সিলেটর এয়ারপোর্ট, বাদাঘাট, কুমারগাঁও চাইর লেন সড়ক বানানির সমস্যার সমাধান অইছে। মঙ্গলবার প্রধানমন্ত্রী শেখ হাসিনার সভাপতিত্বে অওয়া একনেকর মিটিংও ই সড়করে জাতীয় মহাসড়ক মানে চাইর লেন করার প্রজেক্ট পাশ অইছে। একনেকর মিটিং বাদে প্রজেক্ট ইকটা অনুমোদন পাওয়ার খবর হকলরে কইছইন পরিকল্পনা মন্ত্রী M A Mannan এমপিয়ে। ইবায়দি সিলেটর ই সড়কর প্রজেক্ট পাশ অওয়ায় অখন roads and highway কাম আরম্ভ করবো। 2024 ইংরেজির জুন মাসর ভিতরে ই প্রজেক্টর কাম শেষ অওয়ার কথা। খবর লইয়া জানা গেছে, সিলেটর এয়ারপোর্ট, বাদাঘাট, কুমারগাঁও দুই লেনর সড়ক ইকটার অবস্থা খুবউ খারাপ। প্রায় 12.5 কিলোমিটার লম্বা ই সড়ক বানানি অইছিল 2012 থাকি 14 অর্থবছরো। বাদে ফাত্তর টানার ট্রাক, এয়ারপোর্ট যাওয়া আওয়া মানুষ আর টুরিস্ট অকলর সুবিধার কথা চিন্তা করিয়া সড়ক ইকটা চাইর লেন করার দাবি তুলা অইছিল, যে কারণে 2016 ইংরেজিত একটা প্রজেক্ট বানানি অয়। বাদর বছর চাইর লেন সড়কর লগে দুইটা সার্ভিস লেন লাগাইয়া প্রজেক্ট ইকটা হিরবার রিভাইজ করা অইছিল। 2019 ইংরেজিত খালি চাইর লেনর প্রজেক্ট জমা অইছিল মিনিস্ট্রিত, কিন্তু কামর কাম কুন্তাউ অইছে না। এর বাদে আওয়ামী লীগ হিরবার সরকারো আওয়ায় সিলেট 1 আসনর এমপি আর পররাষ্ট্রমন্ত্রী ডাক্তার এ কে আব্দুল মোমেনে কুমারগাঁও বাদাঘাট এয়ারপোর্ট সড়ক বানানির প্রজেক্টো স্পিড আনার চেষ্টা করছইন। 2021 ইংরেজির আগস্ট মাসো সড়ক আর মহাসড়ক বিভাগর হাই লেভেলর এক টিমে ই সড়ক ঘুরিয়া দেখছইন। প্রজেক্টর ডিজাইনো যে সমস্যা আছিল, ইকটা মিটাইয়া 6 মাসর ভিতরে কাম আরম্ভ করার কথা দিয়া গেছলা তারা। কিন্তু এর বাদেও কাম আরম্ভ অইছে না। একনেকো পাশ অওয়া ই প্রজেক্টো কওয়া অইছে, কুমারগাঁও বাদাঘাট এয়ারপোর্ট সড়ক খুব দরকারি একটা জেলা মহাসড়ক। সড়ক ইকটা উসমানী এয়ারপোর্টো যাওয়ার মেইন আর একমাত্র অল্টারনেটিভ রাস্তা। এর লগে সড়ক ইকটা সিলেট টাউনর জাম পারইয়া বড় গাড়ি যাইবার কামোও লাগে। সিলেট টু সুনামগঞ্জ সড়কর 6 কিলোমিটার কুমারগাঁওত আরম্ভ অইয়া বাদাঘাট বায়দি গিয়া এয়ারপোর্ট রোডর লগে মিলছে। অখন কোম্পানীগঞ্জর ভোলাগঞ্জ থাকি ফাত্তর লওয়া ট্রাক অকল সিলেট টাউন অইয়া আওয়া যাওয়া করে, যে কারণে সময়ও বেশি লাগে আর খরচও বেশি অয়। সড়ক ইকটা চাইর লেনর করা অইলে ফাত্তরর ট্রাক অবায়দি গিয়া বিশ্ব রোডো জলদি উঠতো পারবো। ইলান অইলে সিলেট টাউনো গাড়ি ঘোড়ার জাম আর ট্রাক অ্যাক্সিডেন্টও কমিয়া আইবো।